인생은 한치 앞을 알 수가 없다. 마치 운명처럼. 바보냐? 불편한 거랑 설레이는 것도 고별 못하게? 헷갈리니까 그렇지. 그러니까 물어보는 거잖아. 그럼 헷갈리지 않게 하는 사람을 만나. 모든 관계는 선을 넘는 순간 달라진다. 그 순간은 예고 없이 다가온다고. 어떤 날인지 알 수 없나? 저 눈이 많이 올라갔는데 오늘의 밤은 흥미롭게 하는 게